ก็เริ่มประเพณีตั้งแต่เจริญพุทธมนต์ตั้งแต่ 9 โมงเป๋นต้นไป ได้เวลายกยอดฉัตร ยกยอดตี้บรรจุพระบรมสารีริกธาตุ 10 โมงกับ 59 นาที 10 โมง 59 นาที ญาติโยมก็ได้ร่วมด้วยช่วยกั๋นบรรจุพระธาตุ และสิ่งตี้เป๋นวัตถุมงคลต่างๆ โดยความเรียบร้อยดีงาม ก่อนจะมีก๋านบรรจุนั้น พระสงฆ์ได้เจริญพุทธมนต์ก่อน เจริญพระพุทธมนต์ พระสงฆ์เก้ารูป และก็พระคณาจารย์ ครูบาอาจารย์ขึ้นสีขาวก็ไปร่วมกั๋น หลายต๋นหลายองค์หลายรูปตวยกั๋น ถวายจตุปัจจัยไทยทาน พระสงฆ์อนุโมทนาถวายตานเรียบร้อยแล้วก็ได้ยกวัตถุมงคลต่างๆ ใส่ซ้ามงคล ก่อนตี้จะมีก๋านยกนั้นก็ได้จุดเทียนนวโลกุตตรธรรมเก้าเล่ม โดยพระเจ้าประสงค์ ครูบาอาจารย์ และก็ท่านผู้มีเกียรติตังหลาย เป๋นสิริมงคลแก่ต๋นตั๋วแก่สถานตี้ เสร็จแล้วพิธีก็ยกเสร็จ ก็ประมาณ 11 นาฬิกากับ 15 นาทีในช่วงนั้น แล้วก็ได้ร่วมกั๋นฉันภัตตาหารเพล ตี้ศาลาทางทิศเหนือ ฉันภัตตาหารเพล อาหารเพลวันนี้เป๋นอาหารของคนเฒ่า ญาติโยม ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ของตี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์บ่ค่อยจะได้ฉันกั๋น มีหยังพ่อง ยำเต่า ยำเต่า แล้วก็ต๋ำบอน ต๋ำบอน ยำเต่า อาหารปื๊นเมือง น้ำพริก หลายอย่าง แก๋งผักกุ่ม แก๋งผักกุ่มใส่หมูสามจั๊น ผักกุ่มนี่ถือว่าเป๋นงานมงคลนะ ถ้าไปตางปู๊นน่ะ ตางเมืองเชียงตุงเนี่ย ถ้างานมงคล งานกิ๋นแขกแต่งงาน ตลอดงานเฉลิมฉลอง เปิ้นจะแก๋งผักกุ่ม ยำผักกุ่ม ผักกุ่มป๋าเนี่ย ญาติโยม ผักกุ่มป๋า อันนี้ก็เป๋นอาหารต๋ามสั่ง ตี้ได้จัดถวายแด่พระเจ้าพระสงฆ์ นอกจากนั้นก็มีแก๋งเผ็ด แล้วก็มีข้าวหนมจีน ข้าวหนมเส้น แก๋งเขียวหวานนะ แก๋งเผ็ด แก๋งเขียวหวานนะ ก็เลี้ยงดูปูเสื่อกั๋น ก็เป๋นอันเสร็จพิธีฉันเพลแล้วก็ปิ๊ก วัดใผวัดมัน ศรัทธาญาติโยมก็กลับบ้านกลับจอง ก็ สร้างหรือศาลา เปิ้นก็จะปิ๊กวันพูกเจ๊าเนี่ย พูกเจ๊าเปิ้นก็ดูแล ช่างอยู่หางดงเปิ้น เปิ้นดูแล เปิ้นก่อ แล้วก็ปิดเรียบร้อย โบกฉาบเรียบร้อย แล้วก็เตปวน เตปวนเจดีย์นี่ก็ตางบนมันเสร็จละ ปู๊นจะไปเถิงวันตี้ 12 เดือนกรกฎาคมนะ อันนี้เจ้าภาพใหญ่จากเจียงใหม่ แล้วก็พร้อมโดยคณะก็จะมาถวายตานเจดีย์องค์นี้ไว้ในพระพุทธศาสนา วันตี้ 12 เดือนกรกฎาก็จะแหมรอบนึ่งนะ แล้วก็คณะสงฆ์ขึ้นสีขาว ญาติโยมก็จะไปร่วมชุมนุมกั๋น ทั้งนี้ก็ต้องขอขอบคุณกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ศรัทธาญาติโยม ตี้ไปร่วมกั๋นทำบุญอย่างมากมาย โดยเฉพาะตี้เป๋นหลักก็คณะศรัทธาวัดห้วยงูใน โดยก๋านนำของคุณกนกพิชชัยนา นะ แล้วก็ป้อออกอาจ๋ารย์ คณะกรรมการศรัทธา พร้อมเพรียงเอียงหน้า มีความสันตะความสามัคคีกั๋นเป๋นอย่างดีนะ สังฆทายทานก็มีเจ้าภาพเป๋นชุดเป๋นชุด เรียบร้อยดีงาม โมทนาสาธุมา ณ โอกาสนี้ ในวันนี้เป๋นวันตี้ 10 ขณะนี้ก็เวลา 21 นาฬิกากับ 10 นาที ญาติโยม ก็ได้มาปะมาปบ ญาติโยมก็จะได้เอาธรรมะมาฝาก ก่อนอื่นต้องขอขอบคุณกับเจ้าภาพ ตี้ได้ตานทรายนะญาติโยม ตานทรายเป๋นลำรถ ตี้วัดพระพุทธบาทอุดมนี่ก็มีแม่เพ็ญพร ชัยเกต ป้อประดิษฐ์ ชัยเกต แม่อำนวย ทองชัย นี่เจ้าภาพทรายนึ่งลำ 2,100 บาท ได้มาถวายตาน ถวายตานเรียบร้อยแล้ว ต้องขอขอบคุณโมทนา ก็จะมีแหมหลายลำอยู่ ตี้เอามาจุมาจุมก่อเจดีย์ทราย ตี้วัดพระพุทธบาทอุดมเนี่ยนะ ทุกปี๋ ทรายนั้นเป๋นสิ่งหนัก เป๋นของมงคล เขาจะตานอะหยังจะหื้อมันแพร่หลายเหมือนเม็ดหินเม็ดทรายนี่บ่ได้ เปิ้นว่าตานทรายนี่เป๋นเศรษฐี จะได้หนักแน่น มีจิตใจ๋อันมั่นคงแข็งแรง เพราะฉะนั้นทุกปี๋ทุกวันในเดือนปี๋ ปี๋ใหม่ เฮาก็จะได้ตานทรายกั๋นนะ ตานทรายกั๋น อันนี้ฝากไว้หื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย วันนี้เอาหลักธรรมมาฝากหื้อแก่ญาติโยม หลักธรรมนี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกว่า ปัญญาวะทะเนนะ ไสยโย ปัญญาวะทะเนนะ ไสยโย แปลว่าปัญญาเทวประเสริฐกว่าทรัพย์ ปัญญาเนี่ยประเสริฐกว่าทรัพย์สินเงินทองทุกสิ่งทุกอย่าง จึงว่ามีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาและทรัพย์อื่นไม่คลาดแคลน ปัญญานะเหมือนกับทรัพย์ ทรัพย์แสนโกฏโทษไม่มี เนี่ยญาติโยม ถ้ามีปัญญาและย่อมแสวงหาทรัพย์ได้ บ่มีใผอดกลั้นลำบากยากจนเมื่อปัญญามี ปัญญานี่เป๋นธรรมะจั๊นสูงนะญาติโยม เป๋นธรรมะจั๊นสูง มีปัญญาแล้วก็ทุกสิ่งทุกอย่างบ่ขาดแคลน เพราะทุกสิ่งทุกอย่างนั้นจะต้องใจ๊ปัญญา หื้อตาน หื้อตานนี่ก็ต้องใจ๊ปัญญา รักษาศีลก็มีปัญญาควบคู่ไปตวย และก็เจริญภาวนานี่ก็ ปัญญานี่ตั๋วเป๋นพระเอกนะ เป๋นพระเอกเจริญปัญญา ตานศีลภาวนานี่มีปัญญาควบคู่ไปตวย อันนี้ฝากไว้เป๋นหลักคิด ในช่วงนี้เป๋นช่วงเข้าเขตเทศกาลสงกรานต์ปี๋ใหม่เมือง ปี๋ใหม่ไทย โดยเฉพาะล้านนาเฮานี่ก็เจียงใหม่ ลำปูน ลำปาง แพร่ น่าน เปิ้นจะรดน้ำดำหัวกั๋น แล้วก็ไปเผี้ยวปัดกวาดอาวาสสถานตี้ ลานเจดีย์ ขนทรายเข้าวัด นะ นี่เป๋นประเพณีสืบสานกั๋นมาญาติโยม ห่อข้าวต้มข้าวหนม ข้าวต้มข้าวหนมแบบไปลืมฮีตฮอยเก่าโบราณ คือห่อข้าวหนม ข้าวหนมตี้นิยมห่อกั๋นเดือนปี๋ใหม่สงกรานต์ก็คือข้าวหนมจ๊อก ข้าวหนมจ๊อก ข้าวหนมเตียน ข้าวหนมเตียนนี่ แล้วก็ข้าวหนมเอิบ ข้าวหนมต่างๆ แต่ข้าวหนมจ๊อกนี่เก็บไว้หลายวันนะ เก็บไว้หลายวัน ข้าวหนมเตียนนี่ก็เอามาทอดกิ๋นมะลูมะลูนก็ได้ ข้าวหนมจ๊อกนี่จะมีไส้สองอย่าง คือไส้เค็ม ไส้เค็มกับไส้หวาน ไส้หวานนี่บางท่านบางคนนี่ประดิษฐ์ประดอย ใส่บะป๊าว ใส่ถั่ว แล้วก็ใส่งา งาขี้ม้อน ใส่งาขี้ม้อน บางท่านบางคนห่อข้าวหนมจ๊อกนี่เปิ้นจะเอาใบงาขี้ม้อนมาห่อตวย มาห่อตวย นึ่งออกมาแล้วก็มีรสชาติอันดี ทั้งไส้เค็มแล้วก็ไส้หวานนะ ไส้เค็มไส้หวาน ข้าวหนมจ๊อก นี่อย่าไปลืมเน่อ ข้าวหนมจ๊อกนี่ต้องห่อกั๋นทุกบ้าน ทุกบ้าน ห่อข้าวหนมจ๊อก ข้าวหนมเตียน แล้วก็ข้าวต้มข้าวหนมอย่างอื่น และข้าวหมักเนี่ย ข้าวหมักก็จะมีในช่วงเดือนสงกรานต์เนี่ย ข้าวหมักข้าวหวานนั่นแหละ ญาติโยม ข้าวหมักข้าวหวาน ข้าวหมักข้าวหวาน ก็เอาไปกิ๋นไปตานได้ ข้าวหมักข้าวหวาน ข้าวจี่ อันนี้เป๋นสิ่งตี้เฮาตานกั๋น ผลหมากรากไม้ในช่วงสงกรานต์นี่ก็มีบ่าผาง แต่ตี้มาแตนบ่าผางว่า บ่าพางบ่าเดี่ยวคือมะยมชิดนะ มะยมชิดเนี่ย โอ้ ญาติโยมหวานเจี๊ยบ มาจากตางปุ้นน่ะ ตางภาคอีสาน ตี้เปิ้นปลูกกั๋นนักนะ ตางอุตรดิตถ์เนี่ย ปลูกมะยมชิดกั๋นนัก แล้วก็ส่งมาขายตางบ้านเฮา แล้วก็มีสิ่งตี้ต๋ามมาก็คือมะม่วง โทษ มะม่วงนี่เฮาก็ได้กิ๋นกู้หน้า กิ๋นกู้หน้า ยิ่งสงกรานต์นี่ก็กิ๋นมะม่วงหวาน มะม่วงหวาน มะม่วงกรอบมัน เนี่ย มะม่วงกรอบมัน ตี้เปิ้นเอามากิ๋นมาตานกั๋น นี่ญาติโยม เพราะฉะนั้นในเทศกาลสงกรานต์ เฮาก็ถืออาหารหลักของเฮาเนี่ย ผักไม้ไส้เคือ ช่วงนี้ก็จะมีผักแซ้ว ผักแซ้ว ผักเจงดา ผักฮ้วน อะหยังต่างๆ ตี้เก็บมาทำสำรับกับข้าวในช่วงเทศกาลหน้าร้อน ขอโต้ษ เทศกาลหน้าร้อน หน้าร้อนอย่างนี้ญาติโยม ถ้าเฮาอยู่ก๋างแดด หรือไปไหนมาใหม่ๆ ไปฟ้องกิ๋นน้ำเย็นเต๊อะเน่อ ไปฟ้องกิ๋นน้ำเย็น มันเป๋นสโตรก ฮีทสโตรกนี่หมายความว่ามันจั้งช็อก ช็อกไปดื้อๆ นะ แต่เจ้าหันหมา หมาก็ยังเป๋นสโตรกนะญาติโยม ดิ้นขวัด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  เจ้าของก็เลยเอาไปสู่ตี้น้ำเย็น เอาน้ำลูบหยังมัน จ๋งได้สติขึ้นมา อันนี้เรื่องของหน้าร้อน จะไปฟ้องกิ๋นเย็นเต๊อะนะ กิ๋นเย็นนักลำไปนะญาติโยมนะ อันนี้ต้องระมัดระวัง ก็อยู่ต๋ามฮ่มต๋ามเฮา ต๋ามปื๊นเก๊าไม้เก๊าตอก เวลาฝนตกฝนซึงลมแรง อย่าไปอยู่ใต้เก๊าไม้ใหญ่เน่อ นะ จะไปอยู่ก๋างแจ้งใต้เก๊าไม้ใหญ่ หื้ออยู่ตี้อาคารตี้มันหลบหลีกได้ เพราะว่าลมแรงๆ ยังบ่มาเถิงเตื้อนะ เถิงขนาดตี้ว่าฝนตกบ่าเห็บตกเนี่ย บ้านเฮายังมีเตื้อ มีตี้อื่นนะ ตี้อื่น เพราะฉะนั้นก็ต้องตักเตือนกั๋นไว้ในช่วงสงกรานต์ในปี๋นี้ ปี๋นี้ก็เป๋นนิมิตหมายอันดี แต่เจ้าพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ขึ้นสีขาว ก็ได้ไปปะไปปบกั๋นตี้วัดโสภณาราม ห้วยงูในกั๋นหลายรูปหลายต๋นหลายองค์นะ ก๋านตี้ได้ปบได้ปะได้ฮู้จักมักคุ้นกั๋นเป๋นมงคล เป๋นนิมิต เป๋นเครื่องหมายอันดีตี้มีความสมานสามัคคีกั๋น นี่ก็วันตี้ 10 และวันตี้ 25 นี่ญาติโยมนะ วันตี้ 25 นี่ก็จะไปจุกั๋นปุ้น วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง วัดบรรพตสถิต ก็จะมีก๋านทำบุญ ทำบุญเปิดสถานี แล้วก็ทำบุญสระเกล้าดำหัวครูบาอาจ๋ารย์ขึ้นสีขาว นี่เฮาก็คงจะได้ไปร่วมกั๋น ในงานวันนั้นเปิ้นจะมา เปิ้นจะแจกวิทยุกั๋นนะญาติโยม วิทยุของใจ๊ไม้สอย เปิ้นประกาศว่า ตังเขตอำเภอต๋ำบลน่ะ เปิ้นของรางวัลห้าชิ้นห้าชิ้น เป๋นของรางวัลปั๋นหื้อแก่ศรัทธาญาติโยม จะต้องไปลงเส้นแล้วก็จับสลากกั๋น หลวงพ่อก็จะไปฮอมวิทยุสักห้าเครื่องเนาะ ตี้วัดบรรพตสถิต ตี้อำเภอเมืองจังหวัดลำปาง อันนี้ก็เจิญจวนญาติโยมท่านสาธุชนไปร่วมกั๋น แล้วก็วันตี้ 18 นี่นะ 18 ก็จะเป๋นวันมาร่วมกั๋นสระเกล้าดำหัวครูบาอาจ๋ารย์ตี้วัดพระพุทธบาทอุดมเน่อ ตลอดเถิงชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ก็จ้วยบอกต่อๆ กั๋นไปตวย ในวันตี้ 18 ออก เรียกว่าสงกรานต์แล้วละ สงกรานต์แล้ว อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบมา ณ โอกาสนี้ เอาละ ต๋อนนี้เวลา 9 โมงกับ 20 นาที ก็จะแป๋งน้ำมนต์ออนไลน์ฝากไปหื้อแก่ศรัทธาญาติโยม ในช่วงท้ายถ้ามีเวลาก็จะเปิดสายเหียเนาะ อู้จ๋ากั๋น ช่วงนี้เฮาฮับน้ำมนต์ก่อนเน่อ ญาติโยมก็เอาด้ายไป ก๊องไปเคียนฐานพระพุทธรูป และโยงมาตี้วิทยุ และก็เอาด้ายโยงมาเคียน เคียนรอบขวด รอบโถน้ำ ตี้เฮาใส่ภาชนะน้ำมนต์เอาไว้กิ๋น ไว้ประ ไว้พรม ไว้ใจ๊ เปื้อจะได้ทำก๋าน ทำพิธี ทำน้ำมนต์ออนไลน์ฝากไปหื้อแก่ศรัทธาญาติโยมปี้น้องตังหลาย ณ โอกาสบัดนี้ ต่อไปจะเจิญเตวบุตรเตวดาเข้าบ้านเข้าจองญาติโยมป้อแม่ปี้น้องก่อน เปื้อเป๋นสิริมงคลในสถานตี้ ในบ้านในจองเคหสถานของต้านเป๋นลำดับต่อไป ปริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกาเน เขหะวัตถุมหิ เขตเต ภุมมัฏฐาทะโย จตุโลกะปาละราชา ยมะราชา อินโท เวสสุวรรณราชา อริยเมตไตรโย โพธิสัตถาวกาทะโย อริยสาวกา จะ ปุถุชนะกัลยา จะ สัมมาทิฏฐิ เยวะ พุทเธ ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเธ สะกะละวา ธัมเม สะกะละวา สังเฆ สะกะละวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสมิงสุ จักกะวาเลสุ เตวะตานัง มุนิระวะจะนัง สาธะโว โน สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจะยะสัมโพธิมะกัญจิ อานันทัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตา จะ เยจะ พุทธา อะนาคตา ปัจจุปันนา จะ เย พุทธา อะหัง วันทามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ พุทธัง ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขงะวันเตหัง ปะทะปังสุง วะรุตตะมัง พุทโธ โย ชะลิโต ตุโส พุทโธ ขะมะตุตัง มะมัง อัฏฐังคิโก อะริยะปะโท ชะนานัง โมกขัมปะเวสายะ อุชุจะมะโค ธัมโม อะยัง สันติกะโร ปาณิโต นิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา อะตีตา จะ เยจะ ธัมมา อะนาคตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันทามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ธัมมัง ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขงะวันเตตัง ธัมมัญจะ ทุวิตัง วะรัง ธัมเม โย ชะลิโต ตุโส ธัมโม ขะมะตุตัง มะมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะปะรัปปะหิโน กุเณเกหิ สะมาธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อะตีตา จะ เยจะ สังฆา อะนาคตา ปัจจุปันนา จะ เย สังฆา อะหัง วันทามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสติ สังฆัง จีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหนตุ เม ชยมังคลัง อุตตมัง เขหะ วันเตหัง สังฆัญจา ทุวิตุตตมัง สังเข โย ชาลิโต โทโส สังโฆ ขมาตุตัง มะมัง อิเจวะมัตตนามัสสะ ไมนัง นามัสสะ มโน รัตนัตตยัง ยัง ปุญญาภิสันตัง วิปุลัง อรัตตัง ตัสสานุภาเวนะ ตหันตรายโย เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวันเน อานันทา ปิณฑิกัสสะ อาราเม ตัตถะโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตถะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พาหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุทิสสายะ ปะริจิตตายะ สุสามารัตตายะ เอกาทัสสานิสังสา ปะฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิปุชฌะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคีวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยาติ มุขะวัณโณ วิปาทิสสะติ อะสัมมูลโห กะลัง กะโรติ อุตตะริง อัปปะติวิสันโต พรหมะโลกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พาหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุทิสสายะ ปะริจิตตายะ สุสามารัตตายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขานิ อิทัมมะโวจะ ภะคะวา อัตตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ นะโม เม สัพพะเทวานัง สัพพะคาระหัญจะ เทวานัง สุริยัญจะ ปะมุญจัญจะ สะสี ภุมโม จะ เทวานัง วุโธ ลาภัง ภะวิสสะติ ชีโว สุกะโร จะ มะหาลาภัง โสโร ราหู เกตุ จะ มะหาลาภัง สัพพะภะยัง วินาสสันติ สัพพะทุกขัง วินาสสันติ สัพพะโรกัง วินาสสันติ ลักขณา หัง วันทามิ สัพพะทา สัพเพ เทวะ มัง ปาละยันตุ สัพพะทา เอเตนะ มังคะละเตเสนะ สัพพะโสตถี ภะวันตุ เต ยะโต หัง ภะกินี อาริยายะ ชาติยา ชาโต นะ ภิชานามามิ สัญจิจะ ปานัง ชีวิลาโวโรเปนะ เตนะ สัจเจนะ โสตถี เต โหนตุ โสตถิ คัพพัสสะ โพชฌังโฆ สะติตัง กะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สะเตเต สัพพะทัสสินา มุนีนา สัมมาทักขะตา ภาวิตา พาหุลีกะตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถี เต โหนตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังคา โพชฌังเข สัตตา เตตะติ เตจะนัง อภินันทิตวา โลกามุจฉิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถี เต โหนตุ สัพพะทา เอกะทา ธัมมะราชา ปิ เกลัญเยนะ ปิ ปีริโต จุนทะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหาวุฏฐา ทิฏฐานะโส เอเตนะ สัจจวัจเจนะ โสตถี เต โหนตุ สัพพะทา ปะหีนา เตจะ อาปาทา ทินนานัมปิ มะเหสีนัง มัคคะหาตะกิเลวะ ปะฏิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถี เต โหนตุ สัพพะทา ปะหีนา เตจะ อาปาทา ทินนานัมปิ มะเหสีนัง มัคคะหาตะกิเลวะ สัพพะติปัฏฐานุปปะติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถี เต โหนตุ สัพพะทา ยันตุนิมิตตัง อวะมังคะลัญจะ โยจะ มะนาโป สะกุณัสสะ สัตโถ ปะปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวะมังคะลัญจะ โยจะ มะนาโป สะกุณัสสะ สัตโถ ปะปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อาวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปุเรตวา ปารมี สัพพะปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคะลา ชยันโต โพธิยา มูเล สักกายานัง นันทิวาคะโน เอวังตะวัง วิชโย โหหิ ชยสุ ชยมังคะเล อปาราชิตะปะลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะปะตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตตัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โส อัตถะระโต สุขิโต วิรุฬโห พุทธสาสะเน อะโรโค สุขิโต โหหิ สะหะ สัพเพหิ ญาติปิ สะ อัตถะระตา สุขิตา วิรุฬหะ พุทธสาสะเน อะโรคา สุขิตา โหหิ สะหะ สัพเพหิ ญาติปิ เต อัตถะระตา สุขิตา วิรุฬหะ พุทธสาสะเน อะโรคา สุขิตา โหนตะ สะหะ สัพเพหิ ญาติปิ นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคะลัง ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง พุทโธ รัตนัง พุทธัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง พุทโธ รัตนัง ธัมมะสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง พุทโธ รัตนัง สังฆัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต หิริโอตตัปปะสัมปันนา สุขา ธัมมา สะมาหิตา สันโต สัพปุริสา โลเก เทวะธัมมา ติวุจจะเร สันติปะคา อะปัตตานา สันติปะตา อะวัญจะนา มาตาปิตา จะ นิกันตัง ชาตะเวทัง ปะฏิกามัง จะ ญา ชะนากะตา พุทธา เสตวา มารัง สะวานัง จะตุสะตัง ยะระสัง เยปิ วิสุ นาราสะพา ตะนังคะระตะโย พุทธา ทวิสสติ นายกา สัพเพ ปะฏิฏฐิตา มัยหัง มัตตะเก เต มุนิสสะรา สีเส ปะฏิฏฐิโต มัยหัง พุทโธ ธัมโม ทวิจจะโน สังโฆ ปะฏิฏฐิโต มัยหัง อุเรสะปาหุนา ทะเย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โพธัมปิ เปทัพพิ ภะคัสสะมิง โมคคัลลาโน จะ วามะเก ทักขิเณ วัสสะเน มัสสุง อาสุง อะนะราหุลา กัสสะโป จะ มหานาโม อุปาสุง วามะโสทะเก เกตันเต ปิติภะคัสสะมิง สุริโย ปะภังคะโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโม กุลมะกัสสะโป เถโร มะเห จิตะวัตตะโก โส มะหัง วัฏฏะเน นิจจัง ปะฏิฏฐานิ คุณะกะโย ปุญโญ อังคุลิมาโล จะ อุบาลี นันทะสีวาลี อิเม ปัญจะ มหาเถระ นาราติติสา นาราติติกะมะมะ เสสะ สีตา มหาเถระ ชิตาวันตา ชิโนรัตตา ชะลันตา สีลาเตเสตุ อังคะเมงคุ สันติตา รัตนาปุระโต อาสิ ทักขิเณ นาคาสุตตะกัง อัฏฐกัง ทัพพะสะปัสสะ สีวะเม อังคุลิมาละกัง คันตะโมระปะติตันตา อทินนาสุตตะกัง อังคะเสทะชะนะ เสสะปะละสันตินา สัพพะกะลัง สะเตสิตา สีนานัง ภะระยัง สันตุเต ธัมมาปะกะลัง เตวัสสะเต เม สักขะโจ เม สักขะเจนะ สัมมาสัมพุทเทนะ ปัญจทะเล มาตาปิตา ปะริสสะตา ตุปัตตวา อุปัตตวา จะ เสตา วินะยัง ยันตุ อะระหันตา เตเสนะ ชินะปัญจลัง วิวิธัง วิหะระตัง มหิตะเลง สัตตา ปะเรนตุ มัง สัพเพ เต มหาปุริสะระสะภา อิเจวะเม กะโต ระโข สุระโข พุทธานุภาเวนะ ชิตุปัตตะโว ธัมมานุภาเวนะ ชิตันตะราโย สังฆานุภาเวนะ ชิตันตะราโย จารามิ ธัมมานุภา ปะริโตติ ชะยะปันตะระปันตะตา นิฏฐิตา อาทิอุณาจา วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตาตายะ ตัง ตวง ขณาหิ เตวะเต ปะริวาเจ ราชะกันเต อมนุสเส ภะวะเก พะยะเก นะ เสวิเต พุทเท อังคัสสะมะ มะระณา มุตโต ตะเปตวา กัมมะจาริตัง จะเร ตัสเสวานุภาเวนะ โหนตุ เตโว สุขี ตถา สุทะสีลัง สะมะทะยะ ธัมมา สุจาริตัง จะเร ตัสเสวานุภาเวนะ โหนตุ เตโว สุขี ตถา ลิขิตัง ทิฏฐิตัง พุทธัง สะระณัง วะจะนัง กะลุง ปะริตตัง เตสะนะ ทุตโต ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธะรัตะนัง โอสะถัง มุตตัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเสนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลา หุปะสะมะนา ธัมมะเตเสนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเสนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ โรคา วุปัสสะเมนตุ เต เภสัชชัง เทวะมะนุสสานัง กาตุกัง ทิฏฐิตัง ระสัง อัมภิรัง ละวัญเจวะ สัพพะพยาธิ วินาสสันตุ เอกะทวีติ จะตุปัญจะสะตะทินัง ตถายะวะ ทุกขา วินาสสันตุ ชีวิทานัง ทะตันตุ เต ชีวิทานัง ทะตันตัสสะ อายุ วัณณัง สุขัง พะลัง ชีวิตานานุภาเวนะ โหนตุ เตโว สุขี ตถา ชีวิตานัญจะ โย ทัตตา โอสะถัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นะ เปสิ เภสัชชัง ธะนะมุตตะมัง ตัสมา กัลยา กัลยาณัง นิพพานิยัง สัมปะระยานัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปาณินัง อิมินา ชีวิตาทินา ตุมะกัง กิง ภะวิสสะติ ทีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ทัตตาติ สักกัจจัง สีละวันเตสุ ตาติสุ นานาทานัง วะรัง ทัตตวา ชีวิตานัง มหาพะลัง เอวัง มะหิทธิกา อิสสายะ ทิฏฐัง ปุญญะสัมปะทา ตัสมา ธีรา ปะสันตันติ ปัณฑิตา กัตตายะ ปุตตันติ อาทิ อุณณา จะ วิจโย นิฏฐิโต สิริ ฐิติ มะติ เตโส ชะยะ สิทธิ มะหิทธิ มหากุณา ปะริมิตะ ปุญญาธิการัตถะ สัพพันตะรายา นิวารณะสะมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ วัตถิง สะมหาปุริสะลักขณานุภาเวนะ อัสสิตะยานุพยัญชนะนุภาเวนะ อัฏฐะสะตะมังคะลานุภาเวนะ สัพพันตะรังสียานุภาเวนะ เกตุมารานุภาเวนะ ทัสสะปะระมิตานุภาเวนะ ทัสสะอุปปะระมิตานุภาเวนะ ทัสสะปะระมัตถปะระมิตานุภาเวนะ สีละสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญาณธัมมานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ นวโลกุตตะระธัมมานุภาเวนะ อัฏฐรสมังคลานุภาเวนะ อัฏฐสมาสติญานุภาเวนะ สาระปิญญานุภาเวนะ จตุสัจจญานุภาเวนะ ทัสสะปะระยาณานุภาเวนะ สัพพัญญุตญาณุภาเวนะ เมตตากรุณา เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนัตตยสรณานุภาเวนะ ตุยหัง สัพพะโรคาโสกุปัททวา ทุกขโทมนัสสุปายาสาวินัสสันตุ สัพพะอันตรายาปิวินัสสันตุ สัพพะสังกัปปา ตุยหัง สะมิชฌันตุ ทีฆายุตา ตุยหัง โหตุ สัตตะวะสีเวนะ สะมะหิโก โหตุ สัพพะทา อากาสะปะปะนะ ตามนะมุมิกังมาสมาสมาสมุทธนา อารักขกาเทวตา สัทธาตุมเหอนุรักขันตุ อัตถิโลเก สีลกุโณ สัจจัง โสจยานุตตยา เตนะ สัจเจนะ กหามิ สัจจะกิริยามานุตตรัง อวัชชิตวา ธัมมะพลัง ชลิตวา บุพพะเกเสเน สัจจะปรมังสายะ สัจจะกิริยามหัง สันติปะขา ปัตตนา สันติปะตา วัญจนามาตา ปิตา ชนิกันตัง ชะตะเวตัง ปฏิกัมมะ สหัสสะเจ ภะเต มหัง มหาปัชชะลิโต สิกขิวัสเสสิ โสรสะกริสานิ อุทะกัง ปัตตวา ยะถา สิเก สัจเจนะ เม สะโม นัตถิ เอสา เม สัจจะปะระมีติ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคะละมะกัมมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ กัมภีโร ทุตตะโส อนุ ธัมมะมังคะละมะกัมมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระตะขิณโย อนุตตโร สังฆะมังคะละมะกัมมะ สัพพะโรคา ปะมุญจะเร ทุกขปัตตาจะ นิทุกขา ภยัปปัตตาจะ นิพพยา โสกปัตตาจะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวาตาจะ อัมเห สัพพะตัง ปุญญะสัพพะตัง สัพเพ เทวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานัง ทานันตุ สัทธายา สังลีลัง รักขันตุ สัพพะทา ภาวนาภิรันตา โหนตุ คัจฉันตุ เทวตา คตา สัพเพ ปุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง พลัง อรหันตานัญจะ เตเตนะ รักขัง พันธามิ สัพพะโส สุโข พุทธานัง อุปาโท สุขา สัทธัมมเตสนา สุขา สังฆัสสะ สามัคคี สมัคคานัง ตโป สุโข ขัตติโย เสฏโฐ สเน ตัสมิง เย โคตปฏิชายิโน วิชชาจารณสัมปันโน โส เสฏโฐ เทวมนุสเส ทิวา ตปาติ อาทิตโต รัตติมาปาติ จันทิมา สันนโต ขัตติโย ตปาติ สายี ตปาติ พรหมโณ อัตถะ สัพพะพะโหรัตถัง พุทโธ ตปาติ เตชะสา อโรคยา ปรมา ลาภา สันตุตติ ปรมัง ทานัง วิสสาสา ปรมาญาติ นิพพานัง ปรมัง สุขัง จบ ญาติโยมท่านสาธุชนตังหลาย ได้นำสารธรรมคำสอนมาอู้มาจาทักทายปราศรัยกับญาติโยมป้อแม่ปี้น้อง และก็ได้ทำน้ำมนต์ออนไลน์ ฝากไปเถิงศรัทธาป้อแม่ปี้น้องต้านตังหลาย เข้าบ้านเข้าจองเคหสถานบ้านช่อง เมื่อฮับน้ำมนต์แล้วก็เก็บนะ เก็บไว้สระเก๊านำหัว ไว้ดื่ม ไว้กิ๋น ไว้ใจ๊ ประพรมบ้านจอง หื้อเป๋นสิริมงคลในวาระโอกาสมงคล เทศกาลปี๋สงกรานต์ปี๋ใหม่พุทธศักราช 2569 ในวาระโอกาสเทศกาลสงกรานต์ปี๋ใหม่เมือง อาตมาภาพก็ขออำนวยอวยใจ๋เจ้าภาพ ญาติโยมท่านสาธุชนตี้ฮับฟังเสียงธรรมะจากคลื่นสีขาวในวันนี้ จงได้มีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาถาวร อันจะเกิดมีขึ้น หายจากโรคาเปียธิตังหลายตังปวง หื้อประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม หื้ออยู่ทีฆาใจ๋เป๋นตี้ฮักของลูกของหลาน ของปี้น้องสิบซาวจาวบ้าน ของศรัทธาญาติโยม เฮาขอหื้อต้านตังหลายจงประสบสุขโชคดี ขอความผาสุกความมีธรรมพระรัตนตรัยจงปกปักรักษาทุกท่าน หื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล เหมือนกั๋นทุกรูป ทุกท่าน ทุกคน ด้วยเทอญ